여러분 안녕하세요. 기술 강사 라프입니다. 천천히 한 강의 한 강의 올려드리고 있는데 많은 분들이 좋아해 주시는 걸 볼 때마다 참 많이 뿌듯하고 감사함을 느끼고 있습니다. 오늘은 사실 올려드리려고 했던 부분이기도 하고 몇몇 분들이 설명을 요청해 주셔서 브라켓 해석 부분과 탄성 체결력에 대한 강의를 해드려 볼까 합니다. 두 유형 모두 출제율이 높은 편은 아니지만 처음 문제를 접하시면 어떻게 해석해야 하는지 전혀 감을 못 잡으실 수도 있어요. 하지만 이 강의를 듣고 나면 아주 논리적이고 재밌게 문제를 풀어 나가실 수 있으실 테니까 즐거운 마음으로 들어보시기 바랍니다. 이번 강의가 나사 강의에서는 마지막 강의가 될 것 같고요. 준비되셨다면 먼저 브라켓 해석부터 들어가 보도록 하겠습니다. 브라켓 해석은 이런 브라켓을 몇 개의 볼트로 고정시키려고 할 때 P와 같이 외력이 작용하게 되면 각 나사부에 걸리는 응력은 얼마인가를 구하는 문제들로 출제되고 있습니다. 그리고 이때 볼트에 걸리는 응력은 인장 응력과 전단 응력이 모두 다 걸리고 있기 때문에 두 응력을 모두 고려해서 설계를 해주셔야 되고요. 두 응력을 고려한 응력들을 구하는 방법들 중에서 브라켓 해석 유형은 주응력설에 의해서 해석을 해주게 될 거예요. 여기까지 흐름 잡히셨나요? 주응력설 공식 한번 보시면 시그마 맥스는 2분의 1 시그마 플러스 2분의 1 루트 시그마 제곱 플러스 4타우 제곱으로 구할 수 있고요. 그럼 결과적으로는 전단 응력 타우와 수직 응력 시그마만 구해서 저 공식에 대입하면 끝나겠구나. 이렇게 생각해 주시면 됩니다. 그럼 이제 전단 응력부터 구하러 가볼 건데 전단 응력은 아주 쉬워요. 먼저 외력이 P처럼 이렇게 작용한다고 했을 때 전단 응력은 파란색처럼 이렇게 걸리는 응력을 의미합니다. 그럼 전단 응력 타우는 A분의 Q로 구할 수 있고 나사 하나하나가 외력 P를 나누어 받게 되니까 결과적으로 Q는 3분의 1P다 라고 해주시면 됩니다. 이해되시나요? 만약 볼트를 2개다 하면은 2분의 1P 하시면 될 거고요. 4개면 4분의 1P 하시면 되는 거죠. 자, 여기까지는 쉽게 이해하셨을 텐데 이 다음 수직응력을 이해하시는 게 조금 어려울 수도 있습니다. 수직응력, 그림에서 표현해 보면은 외력 P에 의해서 이렇게 빨간 방향으로 생기는 응력을 수직응력이라고 불러줄 거예요. 이때의 힘은 2개의 식을 연립해서 풀어줄 건데요. 첫 번째는 모멘트 평형 법칙입니다. 외력 P에 의한 모멘트와 볼트가 견디는 모멘트의 합이 서로 같다라고 두고 식을 세워주는 거예요. 그리고 여기서 조심하셔야 될 부분은 이때 모멘트 평형 지점을 A볼트 지점으로 기준해서 구하시는 분들이 많으시던데 이 볼트를 기준하시면 안 되고요. 브라켓의 최저점 여기 부분에서 모멘트 평형을 세워주셔야 한다는 거예요. 이 부분 이해되시나요? 식 한번 세워보시면은 P 곱하기 L은 RA 곱하기 LA 플러스 2 곱하기 RB 곱하기 LB다 라고 세워주시면 됩니다. B 지점에는 2개가 있기 때문에 곱하기 2라고 말씀드린 거예요. 만약 하나라면 곱하기 1만 하시면 됩니다. 그 다음은 RA와 RB의 힘의 비례관계입니다. 이 부분도 처음 생각하시면 좀 어려울 수 있어요. 오른쪽 그림 한번 같이 보시면 이렇게 외력을 받으면 브라켓이 최저점을 기준으로 힘을 이렇게 받아가지 않을까요? 기준점과 가까이 있는 부분은 힘이 적게 걸리고 멀리 떨어져 있는 B 지점은 그 거리에 비례해서 더욱 큰 힘이 걸리게 되는 거죠. 이해되시나요? 그래서 이 개념을 이용해서 비례식 세워주시면
RA 대 RB는 LA 대 LB와 같다 라고 세워줄 수 있고, 이 식을 이용해서 RA와 RB의 관계식을 하나 더 도출할 수 있습니다. 지금은 이렇게 모두 문자로 써두었지만 실제 문제에서는 RA와 RB를 제외한 모든 정보값들은 다 주어지고 있기 때문에, 그럼 문자 두 개, 식 두 개니까 연립방정식으로 풀면 RA 값, RB 값 구할 수 있을 거고요. 결과적으로 우리가 원하는 거는 최악의 경우니까 힘이 많이 걸리는 RB 값을 이용해서 수직응력 시그마 값을 구해주면 됩니다. 이렇게 수직응력을 구하는 게 좀 까다롭기 때문에 여기 부분만 잘 이해하셨다면 나머지는 아무것도 아니에요. 그럼 이제 전단응력 타우값, 수직응력 시그마 값 구했으니까 두 값을 주응력설 공식에 대입해서 구해주면은 브라켓 해석 문제가 끝나게 되는 거죠. 좀 둘러둘러 왔는데 전체적으로 흐름 한번 깔끔하게 다시 정리해드리고 다음으로 넘어가 보겠습니다. 먼저 브라켓 해석 문제는 주응력설에 의한 최대 응력을 구하는 게 목적입니다. 그래서 주응력설에 있는 항들을 구하기 위해서 전단응력 타우와 수직응력 시그마를 구해야 하고요. 전단응력은 외력 P에 의해서 각 볼트가 나누어 받는 힘을 이용한 응력을 구해주시면 되고, 수직응력을 구하는 게 좀 어려운데 모멘트 평형 방정식과 반력 비례관계식 이용해서 연립 방정식으로 구해주시면 된다. 이렇게 이해해 주시면 됩니다. 좋아요. 흐름만 이렇게 만드셨다면 몇 번만 연습해 보시면 충분히 어렵지 않게 이해하실 수 있으실 거라 생각합니다. 자, 그럼 브라켓 해석은 이렇게 넘어가고요. 대망의 나사부 마지막 유형인 탄성 체결력 문제로 넘어가 보겠습니다. 조금 어려우니까 긴장하시고 천천히 들어가 보도록 하죠. 탄성 체결력입니다. 탄성 체결력 문제는 오른쪽 그림처럼 볼트가 두 개의 판을 죄어서 결합하고 있는 상태에서 파란색 힘 P처럼 외력이 작용할 때 볼트에 걸리는 인장력을 해석하는 유형이 출제되고 있습니다. 그냥 외력 P가 있으니까 볼트에도 P만 작용하는 거 아닌가? 라고 생각하실 수 있지만, 탄성 체결력 유형에서는 각 판과 볼트가 가지는 탄성 계수들과 볼트의 체결력을 고려해서 문제를 풀기 때문에 풀이하는 흐름을 봐두지 않으면 처음부터 해결하시기엔 많이 어려우실 거예요. 자, 그럼 천천히 들어가 볼게요. 먼저 우리가 궁극적으로 구하려고 하는 건 볼트에 걸리는 총 인장력 FB입니다. 그리고 총 인장력은 F0와 F 소문자 B의 합으로 구할 수 있는데요. F0는 초기 체결력이라고 해서 볼트와 너트를 조였을 때, 즉 외력은 작용하지 않은 상태에서의 조임력을 의미합니다. 이 값은 문제에서 값으로 보통 주어질 거예요. 다음은 F 스몰 b, 바로 외력에 의한 체결력인데요. 이 친구가 좀 구하기 까다롭습니다. 구하는 흐름은 이 외력 P는 볼트에 걸리는 힘 FB와 판에 걸리는 힘 FP의 합으로 표현할 수 있고요. 그 다음이 중요한데, 판을 이렇게 외력으로 들어 올릴 때 아주 미세하지만 판과 볼트가 변화가 있을 거예요. 근데 볼트와 판이 서로 붙어 있기 때문에 서로 변화하는 델타 값은 같게 되겠다, 그죠? 그래서 델타 B와 델타 P가 같다는 게 성립하고요. 우리 스프링 탄성에서 한번 떠올려 보면은 F는 KX라는 공식이 있었는데 이때 X가 델타 값이 될 거고요. 그럼 델타는 스프링 상수 K 값을 넘겨서 K분의 F로 표현할 수 있고, 볼트가 가지는 스프링 상수 KB와 판이 가지는 스프링 상수 KP 값 각각 넣어주면은 이렇게 식 변형을 시켜줄 수 있습니다. 여기까지 흐름 이해되셨나요? 여기 부분만 잘 이해하셨다면 나머지는 간단합니다.
우리가 구하려고 하는 건 fb 값이었기 때문에 fp를 fb의 관계식으로 표현을 해주고 이 값을 fp에 넣어서 식 변형을 시켜주면은 결과적으로 fb는 이런 관계식으로 나올 수 있게 됩니다. 오른쪽에 보이는 이 항들은 모두 문제에서 주어지는 값이기 때문에 fb도 값으로 도출해낼 수 있고요. 그럼 결과적으로 f0 값, f b 값 구했으니까 총 인장력 fb 값 구할 수 있겠네요. 일반 참고서로 보시면 단순 최종 해설만 나와 있기 때문에 저게 도무지 어디서부터 나온 공식인지 알 수가 없어 하시는 분들이 많으셨어요. 쉬운 문제는 아니지만 충분히 흐름 가지고 오면서 공부할 수 있는 문제라고 생각하고요. 이 유형도 그럼 깔끔하게 다시 한번 이론 정리하고 문제풀이 넘어가도록 하죠. 탄성 체결력 문제 유형은 체결되어 있는 판에 어떠한 외력이 작용하게 될 때 볼트에 걸리는 총 인장력을 구하는 문제입니다. 이때 총 인장력 FB는 초기 체결력과 외력에 의한 체결력의 합으로 구할 수 있고 초기 체결력은 문제에서 주어지더라. 그럼 외력에 의한 체결력만 구하면 되는데 이 값은 외력 P는 FB 플러스 FP라는 식에서 출발을 했고 가장 중요한 개념인 외력에 의해서 변형되는 델타 B와 델타 P가 같다라는 개념을 통해서 식 변형을 통해 FP 값을 FB의 관계식으로 치환해주고 FB 값을 도출해내면 된다. 이런 흐름으로 전체적인 흐름을 만들어주시면 아주 깔끔할 것 같습니다. 자, 오늘 두 가지 유형 배워봤는데 이론만 보면은 약간 제대로 이해했는지 어려울 수 있으니까 문제 각각 한 문제씩 가져왔습니다. 같이 한번 풀어보고 오늘 영상 마무리하도록 할게요. 첫 번째는 브라켓에서 문제를 가져와 봤습니다. 문제 같이 한번 읽어보면은 그림과 같은 브라켓을 M20V 3개로 고정시켰을 때 주응력설에 의한 시그마 맥스는 얼마인가? 이렇게 물었어요. 먼저 주응력설에 의한 시그마 맥스 공식 한번 떠올려 보시면 이렇게 됐고요. 그럼 이제 전단응력, 수직응력 구하러 가볼 건데 먼저 전단응력 타우는 A분의 F로 구할 수 있었고 A는 214.5라고 주어졌고 F는 3개의 볼트가 외력 15kN을 나누어 봤기 때문에 3분의 15,000 해서 구해주시면 23.31MPa이라고 구해지게 될 거예요. 다음은 시그마 값 구하러 가볼 텐데 시그마 값은 두 개의 식을 연립해서 풀기로 했었죠. 하나는 모멘트 평형 방정식 이용해서 PL은 LA 곱하기 RA 플러스 LB 곱하기 RB로 구해주기로 했었고요. 여기서는 RB가 두 개니까 곱하기 2 해주면 되겠죠. 식 정리해주시면 이렇게 될 거고요. 두 번째는 RA와 RB의 힘 비례관계식 한번 세워보면은 RA 대 RB는 50대 600 해서 식 정리해주시면 12RA는 RB와 같다 이렇게 나올 거예요. 그럼 미지수 두 개, 식 두 개니까 연립방정식으로 구해주시면 RA는 519.03, RB는 6228.36 뉴턴이라고 구해지게 됩니다. 우린 가장 최악의 경우를 해석해야 되기 때문에 RB 값을 가지고 시그마 값 구해주시면 214.5분의 6228.36 해서 29.04 메가파스칼이라고 나오게 됩니다. 그럼 이제 타우 값, 시그마 값 다 구했으니까 주응력설에 의한 최대 응력 계산해 주시면 41.98 메가파스칼 해주시면 완벽합니다. 어떤가요? 이렇게 문제로 직접 풀어보니까 좀 더 흐름이 잘 잡히지 않나요? 이 문제를 풀 때 가장 핵심 포인트는 모멘트 해석 시에 볼트점을 기준하는 게 아니고 가장 최저점이 위치 기준이 된다는 점, 이 부분만 좀 조심해 주시면
어렵지 않게 해석해 주실 수 있으실 거라 생각합니다. 자, 이제 그럼 마지막 탄성 체결력 문제 남았으니까 집중하시고 한번 넘어가 보도록 하죠. 자, 마지막 두 번째 문제, 탄성 체결력 문제입니다. 문제 보시면 스프링 상수값과 초기 체결력 그리고 외부 하중이 주어졌을 때 다음을 구하라 이렇게 되어 있고, 소문제 1번 해서 볼트에 걸리는 인장력 FB 값을 구하라 했어요. 볼트에 걸리는 총 인장력은 초기 체결력 F0 더하기 볼트에 걸리는 외부 체결력 F 스몰 b로 구할 수 있고요. 외력 P 값은 FB 플러스 FP라는 식에서 외력에 의한 변형량인 델타 B와 델타 P는 같다 라는 관계식을 통해서 FP를 FB의 관계식으로 해석해 주시는 게 중요합니다. 그걸 가지고 FB 값 구해주시면 이렇게 KB 플러스 KP 분의 KB 곱하기 P로 구할 수 있고, 정보값들 넣어서 구해주시면 총 인장력 FB는 6kN이라고 나오게 됩니다. 흐름 잘 따라오셔야 됩니다. 문자가 많아서 어려워 보이실 수도 있는데 하나하나 왜 이런 공식으로 흘러가는지 다 설명드리고 있으니까 제발 최종 공식 외우지 마시고 숙달될 때까지는 처음부터 흐름으로 가져오시는 연습을 하시기 바랍니다. 좋아요. 마지막 2번 볼트의 내경 구하는 문제인데 간단하죠? 시그마 A분의 F에서 정보값들 넣어주시고 내경 구해보면은 11.28mm라고 나오게 되겠네요. 어떤가요? 브라켓 해석, 탄성 체결력 두 문제 알아봤는데 이해 잘 되셨나요? 강의 중에는 계속 여러분들의 자신감을 떨어뜨리지 않기 위해서 할만하다, 어렵지 않다 라는 말을 해드리고 있지만 사실 숙달되기까지는 어려운 게 사실입니다. 하지만 흐름부터 이해하시고 연습해 나가시면 어느 순간 여러분들은 그 어려운 것들을 논리적으로 해석해 나가시는 본인들을 보시게 될 거예요. 오늘 영상까지 해서 나사 해석 부분은 마무리 지을 거고요. 혹시 조금 더 설명이 필요한 부분이 있으면 댓글로 남겨주시기 바랍니다. 따로 없다면 다음 영상부터는 2단원 키, 핀, 쿼터 단원으로 넘어갈 거고요. 2단원도 아주 재밌게 공부시켜 드릴 테니까 많은 응원 부탁드리겠습니다. 그럼 오늘도 공부하시느라 너무 고생 많이 하셨고요. 다음 영상은 더 좋은 영상으로 찾아뵙도록 하겠습니다.